길게 그림자를 만들며 시간은 내달리고 있다 퉁명스런 그림자 위에 버티고선 한 소녀의 얼굴 너무도 희미한 소녀의 얼굴은 공간에 묻어들고 있었다 첨화를 적시며 유울한 슬에 떠들던 6월의 빗줄기들 난 멀리 그림자 위로 수면해 버린다 모으로 눕혀진 붉게 물든 갈대 위로 끊임없이 장마가 계속되었다 그의 여름엔 한 소녀가 있다 버드나무 냄새가 날 것 같은 크게 이름을 불러도 버드나무 냄새가 날 것 같은 구름 사이로 태양은 비어져 나와 스멀거리는 수증기들의 햇살을 부렸다 소녀는 내 목소리를 들은 듯 고개를 돌렸지만 이내 빗줄기 사이로 스며들어 버렸다 계속 비가 내렸다 소녀가 가고 남은 자리 길게 늘어뜨려진 그림자가 울고 있었다 당섭에 연출되고 사람을 흰점에 Native게 colum 흥롱isi okus Moon